อ่ะพี่น้อง พ่อใหญ่เชฟกระทะดี มีแนวสิเว้าให้ฟัง ออกตะหลิวใหม่ ออกกระทะใหม่ สติกเกอร์ทันได้แกะอยู่ ออกมีดใหม่ เหลี่ยมมาบๆ อยู่นี่ ออกมีดใหม่ ของเก่ามันฮ้างจนแตกแล้วครับ พุ้นน่ะ เห็นบ่ อ้าว นะครับ เอ้ย แล้วก็มีแนวเว้าให้ฟังครับ นะ พ่อใหญ่เชฟกระทะดีเข้าไปในโนนสังครับ จอดรถมอไซค์ให้เด็กน้อยหด เด็กน้อยบ่ยอมหดครับพี่น้อง พ่อใหญ่เชฟกระทะดีก็เลยงงว่า เอา คือบ่หดแน่ลูกหล่า เปียงน้ำ มันหมายความว่าจั่งใด บอกให้หดว่าเปียงน้ำ เบิ่งหน้าเบิ่งหลังคือสิว่าเฒ่าแล้ว หดไปก็บ่เกิดประโยชน์ พ่อใหญ่เชฟกระทะดี จอดรถมอไซค์ให้เด็กน้อยหด เด็กน้อยบ่หดครับ เอา คือบ่หดพ่อใหญ่แน่ มันฮ้อน มันเปียงน้ำ ว่าซั่น